హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. ఎలా ఉన్నారు? నివర్ తుఫాన్ దాటికి తమిళనాడు, ఏపీలోని పలు ప్రాంతాల్లో తీవ్ర ఇబ్బందులు పడ్డాయి. నివర్ తుఫాన్ తర్వాత మరో 2 తుఫాన్లు వచ్చే ప్రమాదం ఉందని కొద్ది రోజుల కిందటే భారత వాతావరణ శాఖ హెచ్చరించింది. అనుకున్నట్టుగానే మరో తుఫాన్ ప్రమాదం పొంచి ఉంది. సో ఈ న్యూస్కి సంబంధించిన కంప్లీట్ డీటెయిల్స్ క్లియర్గా తెలుసుకుందాం. ఏ జిల్లాలో భారీ వర్షాలు కురవనున్నాయో తెలుసుకునే ముందు మీకు చిన్న రిక్వెస్ట్, ఈ వీడియోని మీరు ఇంకా లైక్ చేయనట్లయితే వెంటనే ఒక లైక్ చేయండి. మీరు ఇచ్చే ఒక లైక్ నాకు ఎంతో సపోర్ట్ అండ్ ఎంకరేజింగ్గా ఉంటుంది. అదేవిధంగా ఇక్కడ కనిపించే ఈ రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ పైన ట్యాప్ చేసి పక్కన వచ్చే బెల్ ఐకాన్ని తప్పకుండా యాక్టివేట్ చేయండి. అప్పుడే నేను ఇలాంటి యూస్ఫుల్ వీడియోస్ అప్లోడ్ చేయగానే ముందుగా మీరే చూడొచ్చు. ఇక వివరాల్లోకి వచ్చినట్లయితే ఆగ్నేయ బంగాళాఖాతం, దాని పరిసర ప్రాంతాల్లో ఉన్న తీవ్ర అల్పపీడనం బలపడుతోంది. ఇది నేటి సాయంత్రానికి తుఫానుగా మారుతుందని భారత వాతావరణ శాఖ వెల్లడించింది. గడిచిన 3 గంటల్లో పశ్చిమ వాయువ్య దిశగా పయనించి కన్యాకుమారి తూర్పు ఆగ్నేయ దిశగా 930 కిలోమీటర్లు, శ్రీలంకకు తూర్పు ఆగ్నేయ దిశగా సుమారు 710 కిలోమీటర్ల దూరంలో కేంద్రీకృతమైంది. ఇది రాగల 6 గంటల్లో తీవ్ర వాయుగుండంగా బలపడుతుంది. రానున్న 12 గంటల్లో మరింత బలపడి తుఫానుగా మారుతుందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. ఈ తుఫాన్కు బురేవి తుఫాన్గా నామకరణం చేశారు. డిసెంబర్ 2న ట్రింకోమలి వద్ద ఇది తీరం దాటనుంది. ఇది పశ్చిమ వాయువ్య దిశగా పయనిస్తూ సుమారు డిసెంబర్ 2వ తేదీ సాయంత్రానికి శ్రీలంక మధ్య తీరాన్ని దాటే అవకాశం ఉందని ఐఎండీ తెలిపింది. ఇది దాదాపు పశ్చిమ దిశగా ప్రయాణించి ఆ తర్వాత డిసెంబర్ 3 ఉదయానికి కొమరిన్ ప్రాంతంలో ప్రవేశిస్తోంది. ఈ ప్రభావం వల్ల రానున్న 24 గంటల్లో దక్షిణ కోస్తా ఆంధ్రాలో తేలికపాటి నుంచి ఒక మోస్తారు వర్షాలు 1 లేదా 2 చోట్ల కురిసే అవకాశం ఉండగా నెల్లూరు, ప్రకాశం జిల్లాలో అక్కడక్కడ భారీ వర్షాలు కురిసే అవకాశం ఉంది. రాయలసీమ ప్రాంతాల్లో ఉరుములు మెరుపులతో పాటు తేలికపాటి నుంచి ఒక మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని, చిత్తూరు జిల్లాలో అక్కడక్కడ భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. తమిళనాడు, కేరళలో 65 కిలోమీటర్ల వేగంతో గాలులు వీస్తాయని వెల్లడించింది. ఇక లోతట్టు ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలని వెల్లడించింది. ఇది వాటి వీడియోని లైక్ చేయడం లైక్ చేసి ఇలా డైలీ అప్డేట్స్ కోసం వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.